주가 조작 작전이 있었다. 김건희, 최은순이 돈을 벌었다. 김건희, 최은순은 주범들과 밀접한 관계였다. 이것은 유죄 판결된 주가 조작범의 판결문에서 확인된 것입니다. 대신증권을 통해 김건희가 직접 거래했다. 그중 12개가 통정매매다. 김건희는 통정매매를 했다. 따라서 김건희는 기소라는 결론을 내야 하는 게 정상적 논리. 이러니 홀검, 개검 소리 듣는 것입니다. 검찰 수준이 이러니 검찰 해체 소리가 나옵니다. 다시 한번 상가 애도를 표합니다.